弟兄姊妹平安，今日所讀嘅經文係撒母耳記下第14章第1節至33節，主題係大衛准許押沙龍歸回耶路撒冷。作者喺撒母耳記下第14章記載，約押見大衛掛住押沙龍，就諗計想幫佢返嚟。佢請咗提哥亞一個婦人入宮，編咗個故事，求王作出裁決。婦人講到佢嗰兩個仔打交，結果其中一個被打死，依家族人想將剩低嗰個都殺埋，所以求大衛幫手保住佢最後嘅兒子。大衛答應咗之後，婦人就指出王自己都未肯俾押沙龍返嚟。大衛知道呢件事係約押嘅設計之後，就叫約押去基述接押沙龍返嚟耶路撒冷居住。不過就算押沙龍返咗嚟，大衛都冇同佢見面。押沙龍生得好俊美，由腳板底到頭頂都冇一點瑕疵。後來押沙龍想見王，就燒咗約押嘅田地，逼約押幫佢安排去見王。反省問題。作者喺撒母耳記下第14章記載，押沙龍雖然返咗去耶路撒冷，卻一直見唔到大衛。咁當關係出現裂痕時，你會選擇冷處理，拖住唔理，定係勇敢面對，主動尋求和解呢？